첫 번째로 소개할 상품은 메디아임 슬림 128L2 도어 냉장고입니다. 슬림한 디자인으로 공간을 효율적으로 활용할 수 있어요. 직냉식 냉각 시스템으로 빠르고 균일한 냉각 성능을 자랑합니다. 겨울철에도 사용 가능한 히터 스위치가 탑재되어 있어요. 전문 기사님의 방문 설치 서비스로 편리하게 사용할 수 있습니다. 두 번째 상품은 LG전자 디오스 오브제 컬렉션 832L 양문형 냉장고입니다. 프리미엄 디자인으로 주방 인테리어를 한층 업그레이드 해줍니다. 대용량 832L로 4인 가족도 충분히 사용 가능해요. UV 안심 제균 시스템으로 위생적인 보관이 가능합니다. LG 띵큐 앱 연동으로 스마트하게 관리할 수 있어요. 세 번째로 추천할 상품은 캐리어 클라윈드 피트인 콤비 302L 냉장고입니다. 피트인 디자인으로 좁은 공간에도 완벽하게 설치 가능해요. 360도 파워쿨링으로 균일한 냉기 분배를 자랑합니다. 에너지 효율 2등급으로 경제적으로 사용할 수 있어요. 실버 메탈 컬러로 고급스러운 느낌을 줍니다. 마지막으로 소개할 상품은 루컴즈 콤비 205L2 도어 냉장고입니다. 1에서 2인 가구에 최적화된 적당한 용량을 자랑해요. 직접 냉각 방식으로 빠른 냉각이 가능합니다. 에너지 효율 1등급으로 전기세 절약 효과가 있어요. 전문 기사님의 무료 설치 서비스가 제공됩니다.